హాయ్ ఫ్రెండ్స్, ఇప్పుడు మీకు ఎట్లాంటిదన్నా సాంగ్స్ డౌన్లోడ్ చేయాలంటే మెమరీ కార్డులకు ఇది ఆన్ ద ఫ్లో బేబీ సాంగ్ ఇది సాంగ్ డౌన్లోడ్ చేయాలంటే మీరు ఫస్ట్ గూగుల్లోకి పోవాలి. గూగుల్లోనే అన్ని సాంగ్స్ డౌన్లోడ్ అవుతుంది. గూగుల్లోకి పోయి ఆన్ ద ఫ్లో బేబీ సాంగ్ డౌన్లోడ్ MP3 అని ఒత్తాలి. దాని తర్వాత ఫస్ట్ మీరు ఎట్లయినా ఆన్ ద ఫ్లో బేబీ సాంగ్ డౌన్లోడ్ అని ఒత్తితే అది డౌన్లోడ్ కాదు. అందుకని MP3 లాస్ట్కి టైప్ చేయాలి. MP3 లాస్ట్కి టైప్ చేస్తేనే అది ఫుల్గా డౌన్లోడ్ అవుతుంది. ఇలా వస్తుంది ఫ్రెండ్స్. ఇలా గానాలకి వెళ్ళి స్పాన్స్లో వెళ్ళకన్నా తీసుకోవచ్చు. నేను ఇది సెలెక్ట్ చేస్తున్నా. చూడండి ఫ్రెండ్స్, ఇలా ఈ సాంగ్ హీరో ఇలా వస్తుంది. హీరో ఆన్ ద ఫ్లో బేబీ MP3 డౌన్లోడ్ వచ్చింది. ఇది రెడ్ కలర్ది టైప్ చేస్తే మీకు రాదు, గ్రీన్ కలర్ది టైప్ చేయండి, ఫాస్ట్గా ఎక్కుతుంది డౌన్లోడ్. ఇలా డౌన్లోడింగ్ ఆప్షన్ అని వస్తుంది. డౌన్లోడ్ ఆప్షన్ అని వస్తుంటే సామ్సంగ్ డౌన్లోడ్ ఆప్షన్ వచ్చిందనుకో అప్పుడు డౌన్లోడ్ అవుతున్నట్టు. ఇక్కడ మాకు నెట్ స్లోగా ఉంది ఫ్రెండ్స్, అందుకని మీకు అక్కడ నెట్ ఫాస్ట్గానే ఉంటే స్పీడ్గా డౌన్లోడ్ అవుతుంది. ఓకే ఫ్రెండ్స్, ఇది డౌన్లోడ్ అయినట్టుంది. ఒకసారి చెక్ చేద్దాం. మీకు ఫస్ట్ చూపించాను కదా, ఒకసారి ఆన్ ద ఫ్లో బేబీ సాంగ్ డౌన్లోడ్ అయిందో ఒకటి ఉంది. ఇది ఆన్ ద ఫ్లో బేబీ అదే. ఇది ఇంకోటి డౌన్లోడ్ చేసిన చూసారా, ఇది వేరా, ఇది సేమ్ సాంగ్సే కానీ మీకు చూపించడానికి మళ్ళీ డౌన్లోడ్ చేసిన. ఇది ఇప్పుడు డౌన్లోడ్ చేసిన, ఇది ఇప్పుడు తర్వాత ఫస్ట్ డౌన్లోడ్ చేసిన. టైం చూడండి ఫ్రెండ్స్, ఇప్పుడు 4:05 అయిపోయింది. ఇప్పుడు 4:54 అవుతుంది. 4:54 ఫ్రెండ్స్. ఇదంతా చూసారు కదా, నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. దట్స్ ఆల్.